บ่มีไผอยากเป็นผู้ร้ายในสายตาไผดอก เช่นเดียวกับโตเฮาเองก็บ่อยากถูกแนมว่าเป็นคนชั่ว ทุกคนก็ต่างอยากได้การยอมรับ อยากได้เกียรติ และก็อยากมีชีวิตที่สงบสุขคือกันทั้งนั้น ในโลกใบนี้ก็บ่มีไผเกิดมาเป็นศัตรูกัน สิ่งเดียวที่เฮ็ดให้เฮาทำร้ายกัน คือความบ่ฮู้ เฮาฮักชีวิต เขาก็ฮักชีวิต เฮาฮักศักดิ์ศรี โตเขาเองก็ฮักศักดิ์ศรี ในขณะที่เฮามุ่งจับผิดคนอื่น กลับเฮ็ดให้เฮาแนมบ่เห็นความบกพร่องในใจตัวเอง หลายครั้งที่เฮาใช้คำเว้าเป็นมีดบาดใจคน โดยที่บ่เคยฮู้เลยว่า เขาอาจจะกำลังเจ็บอยู่แล้วก็มี หากเฮาเห็นว่าเฮามีค่า เฮาก็ควรเห็นว่าทุกชีวิตก็มีค่าคือกัน ทุกคนต่างก็มีครอบครัวที่ฮักรออยู่ ไผๆก็ต่างอยากมีชีวิตที่สงบสุข ต่างคนก็แค่อยากอยู่สบายคือกันกับเฮา สู้กันแทบตาย สุดท้ายก็บ่มีไผหนีพ้น ความแก่ ความเจ็บ และก็ความตาย เฮามีกันทุกคน เวลาในโลกนี้ก็ให้ทุกคนมาหน่อย จงฉลาดใช้มันให้คุ้มค่า อย่าหมดเวลาไปกับความโกรธ ความเกลียดชัง ลองหันมาแนมความเป็นจริง เมตตากันให้หลายขึ้นกว่านี้ ใจเฮาจะขาวใสและรับรู้ได้ว่ามันเบาขึ้น ทันทีที่เฮาตระหนักว่าความอาฆาตพยาบาทบ่เคยเฮ็ดให้ไผมีชัยอย่างแท้จริง ชีวิตเป็นของหน่อยที่มีค่า แต่เฮากลับเอามันมาเบียดเบียนกัน ศัตรูที่แท้จริงก็บ่แม่นคนอื่น แต่กลับเป็นมารในใจที่หลอกให้เฮาคิดร้าย หลอกให้เฮามีความโกรธ ความอาฆาตพยาบาท จนสุดท้ายก็นำแต่ความทุกข์มาให้ชีวิตเฮา โลกใบนี้มันจะสงบสุขได้ ก็ต่อเมื่อว่าใจเฮาต้องสงบก่อน เฮาลองถอยกันคนละก้าว และกลับมามองกันด้วยความเมตตา และสุดท้ายจะฮู้ว่าเฮาทุกคนบ่แม่นศัตรูกัน แต่กลับเป็นเพื่อนร่วมทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งสิ้น สุดท้ายแล้วบ่มีไผชนะจากการทำลาย นอกจากมารในใจที่หัวเยาะเย้ยเฮาอย่างสะใจ